ย่างตั้งแต่เหนือจดใต้ ถามว่ามันฮอดบ่ ฮอด แต่อาศัยกาลเวลา อาศัยกาลเวลา อย่างมื้อวานนี่ไปย่างจากวัดไตรสิกขาตั้งแต่วันที่ 7 จากวัดไตรสิกขา สกลนครมาธาตุพนม ย่าง 10 มื้อมันก็ฮอดธาตุพนม เพราะว่าเดินทุกวัน ย่างซุมื้อ มันเมื่อยก็เซาติ มีแฮงก็ย่างต่อ ถามว่ามันฮอดบ่ ฮอด เราทั้งหลายปรารถนานิพพานก็เหมือนกัน เราก็ทำไปเรื่อยๆ เฮ็ดไปเรื่อยๆ นะ เฮ็ดไปเรื่อยๆ อย่าหยุดอย่าหย่อนในการสร้างคุณงามความดี สร้างบารมี มันก็ย่อมเพิ่มขึ้น คือกับปวก แม่นบ่ยะ ปวกมันเฮ็ดโพน ญาติโยมนั่งอยู่นี่ เห็นปวกมันถือบ่งกีบ่ มันถือบ่งจกบ่งจอบบ่ มันมีเสียมบ่ มันเป็นหยังจั่งค่อยโพนใหญ่แท้ บ่เห็นมันถือบ่งกี บ่เห็นมันถือเสียม แต่ทำไมมันจึงเป็นโพน ก็เพราะว่าปวกน่ะมันขนเทื่อเล็ก มันขนเทื่อน้อย มันก็บ่ได้ขนเทื่อหลาย มันก็อ้นขึ้นเทื่อเล็กเทื่อน้อย มันก็เป็นโพนคือกัน ฉันใดฉันนั้น เหมือนกับเราทั้งหลายสร้างบารมีนี่แหละ เราก็สร้างบารมีทำไปเรื่อยๆ เฮ็ดไปเรื่อยๆ เฮ็ดไปเรื่อยๆ สร้างคุณงามความดี สร้างบารมีสะสมไว้ทีเล็กทีน้อย มันก็เพิ่มขึ้น มันก็เพิ่มขึ้น มันก็เติมขึ้น ฉะนั้นการสร้างบารมี สร้างคุณงามความดีนี้ ญาติโยมทั้งหลาย ให้ถือว่าถ้าเราทำแล้ว มันจะให้ผลทันตาไหม มันก็บ่ให้ผลแหละ บ่ได้ผลทันตา เว้นแต่เราสร้างมาเรื่อยๆ เฮ็ดมาหลาย ฉะนั้นเมื่อเฮาเฮ็ดหลาย เมื่อมันเพิ่ม มันก็เพิ่ม อย่างเฮาเฮ็ดบุญนี่ ตัวนี้อาตมาจักจะเว้าเข้าใจ ญาติโยมเข้าใจนำเนี่ย เพราะว่าได้ยินบางท่านบางคนว่า โอ้ย หลวงพ่อ ผู้ข้าก็เฮ็ดบุญหมดปีหมดชาติ ผู้ข้าบ่ได้บุญดอก ข้อยว่ามันบ่มีแล้วบุญ มีโยมถามกับอาตมาอยู่เด้ เว้ากันอยู่กับโยม ข้อยว่ามันบ่มีดอก ข้อยทานมานี่หมดปีหมดชาติ เป็นหยังข้อยจั่งบ่รวย น่ะ มันก็บ่รวยล่ะโยมเอ้ย มันก็บ่รวยทันที มันก็บ่ได้ปุ๊บได้ปั๊บละนะ เพราะว่าบุญนี่ บุญวาสนาของเรา หนึ่ง โยมต้องมาคิดเรื่องของคำสอนของพระพุทธเจ้าเด้ คำสอนพระพุทธเจ้า ศาสนาเฮาเพิ่นให้สอนเรื่องหยัง เรื่องกฎแห่งกรรมก็คือการกระทำ ทำดีได้ดี ทำชั่วได้ชั่ว นี่เป็นหลักคำสอนของศาสนา ว่าเฮาเฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่ว หลักคำสอนศาสนาของเราให้เชื่อกฎแห่งการกระทำ ก็คือกัมมุนา วัตติ โลโก สัตว์โลกย่อมเป็นไปตามกรรม กรรมคือการกระทำนะ กรรมคือการกระทำ หนึ่ง อดีต สอง ปัจจุบัน สาม อนาคต ตัวนี้ หนึ่ง อดีต อดีตเราอาจจะสร้างมาไม่มากนะ แต่ในปัจจุบันเราสร้างมาก สร้างหลาย ตัวนี้ลางเทื่อมันก็บ่ทันได้ให้ผล เพราะว่าเฮาสร้างแต่ก่อนน่ะ เฮาสร้างมาบ่ทันหลาย แต่เฮามาสร้างหลายเดี๋ยวนี้ เป็นหยังผู้ข้าทานหลายแท้ ผู้ข้าทำบุญหลายแท้ เฮ็ดบุญหลายแท้ เป็นหยังลูกผู้ข้าจั่งเว้ายากปากเปียกน้ำลายแหลวแท้ เป็นหยังผู้ข้าจั่งบ่ถืกเลขแท้ เป็นหยังผัวผู้ข้าจั่งขอกินตั้งแต่เหล้าแท้ บุญบ่มาซอยผู้ข้าบ่ ผู้ลางคนสิคิดได้ ไปไปมามาเลยใจออก เลยใจออก บางผู้จะ ผู้ลางคนน่ะนะ เฮ็ดหน่อยๆ เป็นหยังจั่งค่อยถืกเลขแท้ ลูกก็เว้าง่ายแท้ ตีนก็บ่เจ็บ เล็บก็บ่ปวดแท้ บัดผู้ข้าเจ็บตั้งแต่แอวแท้ ปวดตั้งแต่ขาแท้ มันก็บ่คือกันโยมเอ้ย บุญในอดีต บุญในปัจจุบัน บุญในอดีตกับบุญในปัจจุบันนี่ มันมาผสมผสานกันเด้ ตามที่ถ้าเฮาซ่อมเบิ่งเด้อโยมเอ้ย ผู้ลางคนเฮ็ดบ่พอได้เพิ่นก็ได้ ผู้ลางคนเฮ็ดบ่พอมีเพิ่นก็มี เป็นหยังเพิ่นจั่งเฮ็ดบ่พอได้มันก็ได้ ก็เพราะว่าบารมีท่านสร้างไว้ในอดีต และบารมีใหม่ท่านก็ทำเพิ่มขึ้นนะ เพิ่มขึ้นนะ บารมีมีแต่อดีต อุปไมยอุปมาเปรียบเทียบจั่งซี้ ในอดีตก็คือแต่ชาติก่อน เพิ่นเฮ็ดไว้หลายแม่นบ่ ชาตินี้เพิ่นมาเฮ็ดอีก เพิ่นมาเฮ็ดอีก ตัวเก่ามันมีอยู่แล้ว ตัวใหม่มาเพิ่มใส่ มันก็เพิ่ม มันก็หลาย นะ ข้อยสิเปรียบเทียบให้ญาติโยมเข้าใจว่า เปรียบเสมือนหนอง หรือว่าบวก บวกบ่อนนี่แต่ก่อนน้ำมันมีอยู่แล้วนะ น้ำมันมี บาดน้ำมันบกลง น้ำมันบกลง แต่น้ำมันยังบ่ทันหมด ดินมันยังซุ่มอยู่บาดนะ ดินมันยังซุ่มอยู่ ไปถอกน้ำใส่คุหนึ่งสองคุ ถามว่าน้ำมันสิโฮงบ่ มันเห็นน้ำโฮงบ่แม่ใหญ่ เออ คันบ่อนหั้นมันเป็นอ่างอยู่แล้ว น้ำมันซุ่มอยู่แล้ว น้ำมันบกลงไป แต่มันก็ยังซุ่มอยู่ น้ำเก่ามันมีขังไว้อยู่ ทางใต้มันน่ะมันเต็มอยู่ แต่ทางเทิงมันแนมบ่เห็นน้ำ มันเห็นแต่พอเป็นดินซุ่มๆ นี่ คันไปถอกน้ำลงไปคุหนึ่งสองคุ ถามว่าน้ำมันจะเต็มไหม น้ำมันเต็มบ่พ่อใหญ่ น้ำมันเต็มเพราะว่าน้ำเก่ามันมีอยู่แล้ว น้ำเก่ามันมีอยู่แล้ว เอาน้ำไปใส่หน่อยนึง มันก็ซุ่ม มันก็แนมเห็นน้ำ มันก็แนมเห็นน้ำได้ บาดกับบ่อนมันบ่มีน้ำ โคกเทเลอ บ่ขี้ดินทราย ถอกลงไปห้าคุ บกวะ ถอกลงไปยามใดบกวะ เป็นหยังจั่งบกวะล่ะ เพราะว่าน้ำเก่ามันบ่มี นี่ก็เปรียบเสมือนบุคคลผู้ที่ทำบุญ อดีตอาจจะไม่ได้ทำมามาก บ่ได้เฮ็ดมา แต่มาเฮ็ดชาตินี้ มาเฮ็ดหลายๆ ข้อยเฮ็ดหลาย เป็นหยังมันจะค่อยบ่มีจักเทื่อแท้ ก็เพราะว่าน้ำเก่ามันบ่มี บุญเก่ามันบ่มี ก็อย่าสิไปน้อยเนื้อต่ำใจ ก็ให้เฮ็ดไปเรื่อยๆ เด้อ เฮ็ดไปเรื่อยๆ อย่าสิขี้คร้าน อย่าสิขี้คร้าน ข้อยก็บ่ได้บอกว่าให้ทานหลายดอกหว่า ตัวเรื่องทานนี่เด้ บ่ทานก็ได้ รักษาศีล บ่ได้ลงทุนพอบาท บ้า รักษาศีลบ่ได้ลงทุนพอบาท ตัวได้หลายกว่าศีลคือหยังบาด ภาวนา ภาวนา นี่ได้หลายนะ อย่างเราทั้งหลายว่าบุคคลบางคนนี่ เพิ่นเฮ็ดหน่อยหน่อย ถือเป็นจั่งค่อยฮ่างค่อยมี ค่อยร่ำค่อยรวยแท้ ก็เพราะว่าบารมีเพิ่นมีไว้ แต่เมื่อบารมีเก่ามีแล้ว แต่บางคนก็บารมีใหม่ไม่ทำ บารมีใหม่บ่เฮ็ด เกิดมาในตระกูลพ่อแม่มีเงินมีทอง มีข้าวมีของร่ำรวย เกิดมาในกองเงินกองทอง แต่เป็นคนไม่รักษาศีล ไม่ให้ทาน เป็นบุคคลตระหนี่ เป็นผู้ที่บ่ฮู้บาปฮู้บุญฮู้คุณฮู้โทษ บุคคลนั้น ถามว่าจะหมดไหม หมด หมดคือกันกับตาเฮาเฮ็ดนานี่ล่ะโยมเอ้ย เฮ็ดนาเอาข้าวใส่เล้าไว้ เฮ็ดปีนี้ อีก 2 ปีบ่เฮ็ด ถามว่าข้าวในเล้าหมดบ่แม่ใหญ่ หมดแอแส แต่ถ้าเราทำปีนี้ ปีหน้าทำใหม่ ปีหน้าทำใหม่ เฮ็ดไปเรื่อยๆ ถามว่ามันหมดบ่ บ่หมด โบราณเพิ่นจะว่าคนจนทำบุญกลัวจน นี่อย่างหมู่เจ้านี่มาเฮ็ดบุญ ย้านมันทุกข์ จะค่อยมาเฮ็ดนี่ ย้านบ่มีกินทางหน้า ถือว่าเป็นผู้ที่เชื่อแล้วว่าบาปบุญคุณโทษมันมีบุญมีทุกข์บาปนะ แต่บางคนนั้นไม่เชื่อว่าบาปบุญคุณโทษไม่มีนะ โอ้ย จักสิไปเฮ็ดเฮ็ดหยังดอก กูก็รวยอยู่ บ่อึดบ่อยาก มีพอได้กินได้อยากอยู่ แต่บุคคลนั้นตั้งอยู่ในความประมาท เขาย่อมหมด มันก็ย่อมหมดไป นี่การสร้างบารมีของคนเฮานี่ ต้องอาศัยตัวนี้ หั้นเฮาทั้งหลายมาสร้างบารมี สร้างคุณงามความดีให้มันเพิ่ม ให้มันเสริม ให้มันเติมขึ้นนะ จั่งว่าเว้ากับญาติกับโยมว่าการสร้างบารมีของเฮานี้ เฮาต้องเพิ่มคุณงามความดี เพิ่ม รักษาไว้ เปรียบเสมือนเกลือรักษาความเค็มนะ รักษาความเค็ม นั่นผู้สร้างบารมีหลายๆ มันจะค่อยบ่คือกัน บุญเก่าเพิ่นมี บุญใหม่เพิ่นมาเฮ็ดตื่ม แม่นเฮ็ดหน่อยมันก็ได้หลาย มันก็ได้หลาย จั่งซอมเบิ่งคนนะเฮานี่ มันจั่งบ่คือกันได๋ ความเป็นอยู่นี่บ่คือกันนะ อย่าสิไปน้อยเนื้อต่ำใจเด้อ ญาติโยม ผู้ลางคนว่า โอ้ย ผู้ข้าเฮ็ดเบิดปี ผู้ข้าเป็นหยัง เลขก็บ่ถืกแท้ หว่างวันที่ 16 มื้อวาน มื้อก่อน มื้อวานบ่ มื้อก่อนนี่ ผู้ข้าบ่ถืกเลข มันสิไปถืกจั่งใดนะ อยู่บ้านอาตมานี่ บอกโตมันคักๆ ก็บ่ซื้อ ซื้อเอานำเนี่ยเป็นหยังนี่ ตัวนี้เขาก็ซื้อคึกๆ อยู่ เขาก็ซื้อคือนำกูบ่ กูบ่ชอบ เขาก็ซื้อคึกๆ อยู่เด้ล่ะ ซื้อให้เห็นคึกๆ อยู่ ซื้อนำกูแหน่นี่ ซื้อนี่เป็นหยังนี่ เขาก็เขียนป้ายไว้ ถ้าพ่อใหญ่ทยกลาวตายเนาะ เขาก็ซื้อนำอายุลาว เขาก็ถืกหมดทีบ บาดผู้เพิ่นบ่ชอบนั่นเพิ่นฮ้องว้ายๆ โอ้ย บ่ถืกแต่หมากับเข่งหัว เพิ่นว่า บ่ถืกกับหมากับเข่งหัว เป็นหยังล่ะ จั่งมันจั่งบ่ชอบ บาดก็เพราะว่า บุญบ่มี บุญมันบ่มีเด้ เป็นหยังจั่งว่าบุญบ่มี ก็คือบางทีมันก็มีสิ่งที่จะมากั้นไว้ เนี่ย มากีดมากั้นไว้ นี่เรียกว่าวิบาก โยมเอ้ย เรียกว่าวิบากเด้ วิบาก วิบากมากั้นไว้นะ โบราณเพิ่นจั่งว่าเครื่องแฮ่ เครื่องแพ แข่งได้ แข่งบุญ แข่งวาสนา นี่มันแข่งกันบ่ได้ ผู้ละคนเฮ็ดบ่พอได้มันก็ได้ เหมือนกับคนเรานี่ บางคนเนาะ เฮ็ดเล็กๆ น้อยๆ แต่มันก็ได้ ผู้ละคนเฮ็ดจนว่าแต่มันบ่ได้ พระสงฆ์องค์เจ้าแต่เฮาก็คือกัน พิจารณาซ่อมเบิ่ง โอ้ ผู้ละคนก็มากด้วยบารมี มากด้วยบารมีการประพฤติการปฏิบัตินะ กูเป็นหยังจะค่อยเฮ็ดจนว่าแต่พุ้นเฒ่าปานนี้จั่งบ่คือเพิ่น มันสิไปคือจั่งใดล่ะ เพราะว่าหยังล่ะ เพราะว่าเราไม่ได้สร้างสมไว้แต่เก่า น้ำมันบ่หลายไว้ก่อนแล้ว ไปเติมใส่น้ำเทิงโพนมันก็ ขี้ดินทรายมันก็วะวะบกไปหมด มันบ่เต็ม มันบ่โหง่าย คือกันกับครูบาอาจารย์พระสงฆ์องค์เจ้าแต่เฮานี่ บางรูปบางองค์ก็เพิ่นสร้างบารมีมาไว้หลาย เฮ็ดบ่พอได้เพิ่นก็ได้ ญาติโยมหุ้มห่อนะ ว่าแต่เพิ่นสิเฮ็ด ว่าแต่เพิ่นสิสร้างอันใดเอ่ยปากขึ้น โอ้ย ญาติโยมไปหุ้มไปห่อไปสร้างบารมี เพราะว่าเพิ่นเคยสร้างบริวารไว้หลายนะ บริวารไว้หลาย บางรูปบางองค์เพิ่นก็บ่ได้เทศน์ใด บ่ได้เทศน์เว้าเวทๆ คือข่อยนี่เด้ นั่งอยู่ซื่อๆ นั่งบ่ปาก แต่บ่อึดแต่คนไปเฮ็ดไปสร้าง มีแต่ผู้มาถาม หลวงพ่อว่าอยากสร้างอันนั้นนะข้าน้อย ว่าอยากเฮ็ดอันนี้นะข้าน้อย โอ้ย อย่ามาเฮ็ด อย่ามาเฮ็ด โอ้ย อยากเฮ็ด อยากเฮ็ด บัดบางวัดเอิ้นกอกๆ โยมมานี่ โยมมาเฮ็ดแหน่ มาทำบุญแหน่ แล่นโฆษณา แผ่บ่อนหั้นแผ่บ่อนนี่ มีแต่เขาย่างกายหมด ก็เพราะว่าบารมีบ่มี บารมีมันบ่มี ตัวนี้อาตมาสังเกตเด้ ไปแล้วข้อยก็เลยสังเกต โอ้ ยอมรับเด้อ ผู้ลางคนนี่บารมีหลาย บารมีเพิ่นหลาย แม้แต่บางคนนี่ บารมีเยอะเนี่ย ยังบ่แม่นพระ แต่บารมีหลายนี่ ยังเป็นแม่ชีซื่อๆ นี่เด้ แม่ชีซื่อๆ นี่ บารมีหลาย เว้าสองสามความเท่านั้นเด้ นี่ข้อยยอมรับอยู่นี่ ข้อยไปเห็นนี่ ข้อยยอมรับ แม่ชีทัศพรนะ ขนาดชีๆ ซื่อๆ ก็บ้า บ่กูละบวชจนหัวหลักหัวโหลดนะ บวชมาแต่น้อยจนสิเฒ่าตายแล้ว ก็บ่คือเพิ่น มาซ่อมเบิ่งเจ้าของดอกหวา มันบ่คือเพิ่น เป็นหยังจั่งว่าบ่คือเพิ่นว่าติ มาซ่อมเบิ่งบาดนี่ ทั้งๆ เป็นชีๆ ซื่อๆ ซื่อๆ เพิ่นสิทำบุญเนาะ ทำบุญก็บ่แม่นเงินลาวดอกหวา ก็ลาวบอกโยมนะ ลาวบอกโยมเนาะ วังไปธรรมญาตราวังหั้น ขาดเหลืออะไรท่านอาจารย์ ฉันจะเป็นคนอุปถัมภ์ทั้งหมดนะเจ้าข้า 10 วันนี่ เรื่องอาหารการกินทั้งหลาย ฉันจะเป็นคนอุปถัมภ์ ขออุปถัมภ์ แล้วจะบอกบุญไปหาลูกๆ ญาติโยมเขาจะทำบุญร่วม ใครจะทำบุญ ว่ามันขาดเท่าใด อันใดขาดเท่าใด ครูบาอาจารย์ว่ามันขาดนั่นขาดนี่เด้สิเอ้ย มันขาด มันก็ขาดอยู่ คันญาติโยมอยากทำบุญ แล้วก็ยกโทรศัพท์กิ่งกังขึ้นนั่น ลูกๆ ใครอยากจะบอกกันด้วยๆ นะ บอกกันไปนะ คุณแม่จะพาทำบุญนะ คุณแม่จะพาทำบุญ ขาดปัจจัยอยู่ 1 ล้านนะ กิ่งกังคราวเดียว ผู้นั้นก็โทรเข้ามา ผู้นี้ก็โทรเข้ามา โอนมาเป็นเสี่ยวๆ บ้า ว่ากูละฮ้องกอกๆ อยู่นะ 20 บาท ก็ถิ่มใส่ขันปองแปงปองแปง ตอนนั้นลูกๆ เพิ่นว่า โอ้ย นี่บารมีคนมันบ่คือกันเด้อยายเอ้ย ยอมรับได้ ยอมรับ เป็นหยังจั่งว่ายอมรับ ก็ท่านก็ทานมาก เพิ่นก็เฮ็ดหลาย แล้วได้มาเพิ่นก็บ่เก็บไว้ ได้มามีแต่ให้ มีแต่ให้ มีแต่ให้ คือกัน บาดอาตมามาซ่อมเบิ่งได้บาด มันพิจารณาคนเฮานี่นะ คนเฮานี่ ผู้ลางคน หมู่นี้บ่ เพิ่นว่า ยิ่งทานยิ่งได้ ยิ่งให้ยิ่งรวย มันคือกับน้ำ คือกับน้ำ น้ำจั่งใด น้ำในสานี่นะ น้ำในสา น้ำในห้วย ในฮ่อง ในคลองนี่ คันน้ำคลองใด สาใดนี่ มันไหลออกอยู่เรื่อย สาน่ะมันบ่อ้น มันบ่อ้น มันบ่อ้นได๋ยาย เป็นหยังจั่งว่ามันบ่อ้น น้ำมันไหลมา มันก็ไหลผ่านไป คือรู้จักให้ รู้จักได้มาแล้วก็ให้ไป ได้มาแล้วให้ไป คือกับสาบาด คันสาตัวใดมันเป็นสาน้ำบ่ไหลออกไหลเข้าจักเทื่อ มันเกิดผักปอด มันเกิดสนม เกิดสนมได๋ ไปไปมามาหญ้าคาไปเกิดซ้ำบาดนี่ สาตัวนั้นอ้นขึ้นบาดนี่ หมด บ่เป็นสาซ้ำ มันบ่เป็นสาเด้แม่นบ่ มันอ้น มันอ้นขึ้นตื้นขึ้นเขินขึ้น น้ำเลยบ่โหงเลยบาดนี้ เลยส่ำกับกำมะนาเสย คือกันกับคนนี่แหละ คนเราถ้ารู้จักการให้บาด ซ่อมเบิ่งครูบาอาจารย์เป็นหยังบารมีเพิ่นหลาย ผู้นั้นมาทาน ผู้นี้มาทานนำเพิ่น เพิ่นได้มาเพิ่นก็ทานไป ได้มาเพิ่นก็ทานไป ได้มาเพิ่นก็ทานไป พระสงฆ์องค์เจ้าตาเฮาได้มาให้ไป มันก็เอื้อเฟื้อเผื่อแผ่ ผู้นั้นให้มา เอาให้ไป เขาก็ให้ ถ้าเราไม่ให้คนอื่น คนอื่นเขาจะให้เราไหม หรือยาย เขาก็บ่ให้แล้ว หลวงพ่อคือกัน หลวงพ่อ หลวงพ่อนี่ขี้ถี่ ขี้ถี่ พระเณรมาอยู่นำนี่ โอ้ย บ่เคยให้กินอีหยัง กาแฟซองหนึ่งก็บ่ได้กินย้อน ไผล่ะสิไปอยู่นำบาดนี่ ไปไปมามาก็นั่งเฝ้าวัดโจโคเลี้ยงไก่อยู่ผู้เดียวคนตัวบาด บัดไปถามว่าวัดนั่นคือจะค่อยพระเพิ่นหลายแท้ แตกโคบๆ อยู่ ถ้ายกกะแล่นหามนต์พระ บ่คิดว่ามันเป็นนำหลวงพ่ออยู่วัด มันบ่ได้เป็นนำไทบ้าน เพราะว่าอะไร เพราะว่าผู้ไปอยู่นั้นไม่ได้รับการอุปถัมภ์ บ่ได้รับการเอื้อเฟื้อเผื่อแผ่ เขาก็บ่อยู่แล้ว บาดถามมาผู้เพิ่นให้เรื่อยๆ บาด ผู้เพิ่นบ่ขี้ถี่ หมู่หลายบ่ แตกโคบๆ แตกโคบๆ ผู้นั้นได้มา ผู้นี้ได้มา มันก็บ่อึดกินเด้แนวหมู่นี้ มันบ่อึด แพงไว้เท่าใดมันแฮ่งบ่ออก คือกับน้ำนี่แหล้วยายเอ๋ย คันน้ำมันบ่ไหลผ่านนั่น สาหน่วยนั่นอ้น ซ่อมเบิ่งเด้อ คนเฮาคือกันบาด เมื่อเราได้มาแล้วเราไม่เสียสละ ไม่ให้ผู้อื่น ไม่ทานก็บ่ทาน เฮ็ดหยังก็บ่เฮ็ดนำเพิ่น ไปไปมามาก็อยู่หั้น อยู่หั้น อ้นถิ่มซื่อๆ บัดผลสุดท้าย เอาไปได้ไหม เอาไปบ่ได้ อยู่ซื่อๆ คือกับหลวงพ่อหนึ่งเลย 10 ปีแล้วล่ะ หลวงพ่อนั่น เว้าแล้วก็ โอ้ย เว้าพื้นลาวก็บ่เป็นหยังดอก ลาวก็ตายโดนล่ะ ยังพ่อใหญ่สุข ชื่อลาว ลาวขี้ถี่ ขี้ถี่ ก็สิว่าขี้ถี่เนาะ ไปนำกัน ไปประชุม โอ้ย พระครู ผมสมัยอยากกินข้าวปุ้นแท้ ลาวว่า อยากกินข้าวปุ้น ซื้อกินไปหยังล่ะ หลวงพ่อ มา มันจานละเท่าใด จานละ 10 บาท โอ้ย 10 บาท มา แตกเงิน 100 หนึ่งไปแตก 10 บาท มันก็สิบ่พอ 100 ลาวว่า เอา ผมสิซื้อให้กินว่ะ ซื้อให้ลาวฉัน บาดถามว่าลาวตายบาด กุฏิลาวก็บ่เฮ็ด ผ้ากระตูห้องน้ำมันพัง ลาวก็เอาสาดไปปกไว้ เอาสาดไปแขวนไว้ มา ถามว่าลาวโง่หรือลาวฉลาดก็บ่จัก จักว่าโง่จักว่าฉลาดก็บ่จัก พ้อยไม้กวาด สิซื้อไม้กวาดนี่ เป็นหยังล่ะจังบ่ซื้อไม้กวาดแน่ แล้วแต่กรรมการเขาแล้ว ลาวว่า วัดเขาบ่แม่นวัดแต่เฮา ลาวว่า สิซื้อไม้กวาดสองด้าม ด้ามละ 25 บาท ย่างเข้าไปเบิกเงินนำกรรมการไปซื้อไม้กวาด โอ้ย ก็ยอมลาวคือกัน บาดถามว่าตายลาวมีเงินบ่ ธนาคารลาวก็บ่ไปฝาก นอนเต็งเงิน ยายเอ้ย เงินล้านหนึ่ง ลาวเอาสาดปูทับ ทับ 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 โอ้ย ปาติโทว่ะ ไปกับพระสังหลวงพ่อเจ้าคณะอำเภอ ไปเมี้ยนศพ ว่าตั้งแต่แม่นอีหยัง โอ้ย เงินล้านหนึ่ง บ่ตั้งแต่ว่าลาวตายมีเงินล้านหนึ่ง ว่าซั่น เอ้ย กรรมการว่าสั่งมาหนังมา 3 คืนเด้อ ว่าซั่น หมูฮ้องเป็นอดๆ เลย นี่จะมันถามว่าเจ้าของได้ใช้บ่บาด เจ้าของบ่ได้ใช้พอเม็ด เจ้าของบ่ได้ใช้ แต่คนอื่นเขาใช้ ใช้มันใช้ถืกประโยชน์บ่บาดนี่ บางทีมันก็ไม่ถืกประโยชน์ มันบ่ได้หยังเลย ก็มากินมาเล่นหมดซื่อๆ ตัวเองก็ไม่ได้ใช้ นี่ล่ะโยม ถ้าเรามีเรารู้จักใช้ รู้จักใช้ให้มันเป็นประโยชน์ นั่นมันยังสิเป็นการสร้างบารมี สร้างบารมีให้เจ้าของนะ หนึ่งล่ะ เฮาให้แก่บุคคลอื่นก็ดี ถ้าเราไม่ให้แก่บุคคลอื่น เราก็ทำสาธารณประโยชน์ให้มันเกิดขึ้นนะ สาธารณประโยชน์ให้มันเกิดขึ้น เฮาอยู่วัดอาศัยวัดก็ต้องให้วัดอาศัยแหน่ติ แนวเนี่ยอาศัยแต่วัดซื่อๆ แล้วบ่ให้วัดอาศัยพอเม็ด ไม้กวาดด้ามละ 25 บาท ไปเบิกนำกรรมการ มีบ่ล่ะเจ้าอาวาสวัดบรรพโพธิ์นี่ บ่แม่นสิไปเบิกนำเขาอยู่บ่นี่ก็ได้ เนอะ 25 บาท สิไปเบิกกรรมการด้ามหนึ่ง มันก็หมดตอนนั้นล่ะ ถ้าเรารู้จักในการเอื้อเฟื้อเผื่อแผ่ รู้จักในการให้ มันก็คือกับน้ำมันไหล น้ำมันไหลอยู่เรื่อย มันสิบ่อ้น ตามบ่ซ่อมเบิ่งได้นี่ คือพระเพิ่นสร้างบารมี บารมีแต่ละท่านแต่ละบุคคลมันไม่เหมือนกัน เฮาทั้งหลายญาติโยมผู้ที่บ่ถืกเลขก็อย่าสิไปน้อยใจเด้อ ว่าผู้ข้ามาวัดเบิดปีเบิดชาติเลขก็บ่ถืก บุญผู้ข้าบ่มี จักว่าบุญมันเป็นตัวจั่งใดดอกพระครู ว่าสิว่า อยู่ที่ตัวเรา เราทำไปเรื่อยๆ เฮาบ่ได้ชาตินี้ มันก็ชาติหน้า